డీవీఆర్ బాక్స్ అయితే ఉన్నాయి నా దగ్గర పాతయి, నాట్ వర్కింగ్. దాని బయట కేస్ అనమాట ఇది. ఇప్పుడు మన మదర్ బోర్డు కరెక్ట్గా దీంట్లోకి సెట్ అవుద్ది, మ్యాచ్ అవుద్ది. దీంట్లో ఫిట్ చేయడానికి చూద్దాం. ఇప్పుడు దీన్ని ఏం చేద్దామంటే దట్టీగా ఉంది కాబట్టి కొంచెం వాష్ చేసి క్లీన్గా తీసుకొస్తాం. వాష్ అయిపోయినాక ఇప్పుడు మన కేసు ఇలా ఉంది చూసారా, వాష్ చేసినాక దీనికి కొంచెం స్టిక్కరింగ్ అది చేశాను. ఇదేంటంటే మన ప్రాసెసర్ ఫ్యాన్ మీద, మన మదర్ బోర్డ్ మీద ప్రాసెసర్ ఫ్యాన్ ఉంటుంది కదా, ఆ ప్రాసెసర్ ఫ్యాన్కి ఎయిర్ అవుట్ అవటానికి అనమాట ఈ హోల్స్ పెట్టాను. ఈ హోల్స్ ఎలా పెట్టానంటే, మన దగ్గర డ్రిల్లింగ్ మిషన్ ఉంది, ఇలా హోల్స్ అయితే చేసుకోవచ్చు. చేసుకున్నాక దీని ఫ్రంట్ ప్యానల్లో కూడా ఒక పవర్ బటన్ అనేది పెట్టాను, ఆన్ ఆఫ్ బటను ప్లస్ ఇది పుష్ బటను. ఇప్పుడు దీనికి ఏంటంటే పవర్ ఆన్ అయినప్పుడు ఎల్ఈడీలు ఫిట్ చేసుకుందాం, పవర్ ఆన్ అయితే ఇండికేషన్కి. ఇప్పుడు ఎల్ఈడీలు కరెక్ట్గా మ్యాచ్ అవుతాయి. రెడ్ కలర్ ఒకటి, గ్రీన్ కలర్ ఒకటి, 2 ఎల్ఈడీస్ తీసుకుందాం. ఈ 2 ఎల్ఈడీస్ ఇలా పెట్టేసేసి ఇన్స్టెంట్ గ్లూతో వీటిని పేస్ట్ చేద్దాం. తర్వాత వీటిని షోల్డరింగ్ చేసేద్దాం. ఓకే, ఇన్స్టెంట్ గ్లూతో స్టిక్ చేసాం. ఇప్పుడు దీనికి వైరింగ్ చేద్దాం. నెక్స్ట్ ఇప్పుడు మన మదర్ బోర్డు పెట్టే కింద ప్యానల్ కూడా రెడీ చేసి దాంట్లో ఫిక్స్ చేద్దాం. ఇది వచ్చి గిగాబైట్ మదర్ బోర్డు. ఇది కంప్లైంట్ ఉందని నా దగ్గరికి వచ్చింది, ఇది రెక్టిఫై చేసాము. ప్రాసెసర్ పిన్స్ ప్రాబ్లం ఉందని వస్తే రెక్టిఫై చేసాము. ఇప్పుడు ఇది వర్కింగ్లోనే ఉంది. దీనికోసం క్యాబినెట్ కొనకుండా మామూలు మన రెగ్యులర్ క్యాబినెట్లో మినీగా మన కంపాటబుల్గా ఉండేటట్టు చూద్దాం. దీనికోసం ఇదేంటంటే ర్యామ్ స్లాట్స్ సరిగ్గా ఇదవ్వట్లేదని, పని చేయట్లేదని గ్లూ వేసి స్టిక్ చేశాను. ఇదేమో గ్రాఫిక్ కార్డు, ఇది వచ్చేసి గిగాబైట్ 110 బోర్డు. ఓకే, దీనికోసం ఇప్పుడు మనం క్యాబినెట్ అయితే రెడీ చేద్దాం సింపుల్గా, లో బడ్జెట్లో. దీనికి కావాల్సింది ఎస్ఎంపిఎస్ ఒకటి కావాలి. ఎస్ఎంపిఎస్ అయితే నేను ఓల్డ్ది పాతది ఉంటే అది రెడీ చేసుకున్నాను. ఇది ఎస్ఎంపిఎస్. దీనికి ఏం చేశానంటే, ఇప్పుడు మన క్యాబినెట్ వైట్ కలర్లో చేద్దాం అనుకుంటున్నాను, అందుకనే దీనికి చుట్టూతో వైట్ పెయింట్ వేసాను. ఇది ఓల్డ్ ఎస్ఎంపిఎస్, పాతదే, నా దగ్గరే ఉంది. దీన్ని ఇప్పుడు దాంట్లో ఫిట్ చేద్దాం. దీనికోసం ఏం చేస్తున్నానంటే, నేను డివిఆర్ది అవుట్ సైడ్ క్యాబినెట్ ఒకటి తీసుకున్నాను, ఇట్లాంటిది. ఇది ఓల్డ్ది అనమాట, పాతది, ఎప్పుడుదో నా దగ్గర ఉంటే నేను దీన్ని వాడుతున్నాను. ఇదే మన క్యాబినెట్ బేస్ అనమాట, దీన్నే సెట్ చేద్దాం. దీనికి ఏం చేశానంటే, ముందే దీనికి మార్క్ తీసుకున్నాను అనమాట. ఈ 4 ఉన్నాయి కదా, దీనికి మార్క్ చేసుకొని ఈ హోల్స్ పెట్టుకున్నాను ఈ డ్రిల్లింగ్ మిషన్తో హోల్స్ పెట్టేసుకున్నాను. దీని ప్రకారం దీన్ని ఏం చేస్తానంటే, దీని పైన ఫిట్ చేద్దాం అనమాట. దీని ఫ్రంట్ పార్ట్లో ఫిట్ చేసేద్దాం. దీని ఫ్రంట్ పార్ట్లో ఫిట్ చేద్దాం.
ఈ 1/2 ఇంచ్ స్క్రూస్ అనమాట ఇవి ఫిట్ చేసేస్తాం. చేసాం అనమాట. ఇప్పుడు ఇది చూడండి బ్యాక్ సైడ్ ఎట్లా ఉంది. ఇది జస్ట్ మనకేంటంటే స్టాండ్ లాగా ఉంటుంది కింద ఇట్లా బేస్. ఓకే, ఈ టైప్లో. ఇప్పుడు మనం ఇది వైట్ పెయింట్ వేసాం కాబట్టి దీంట్లో మిక్స్ అయిపోద్ది అనమాట ఇది మొత్తం. ఓకే, ఇప్పుడు దీనికి ఏం చేద్దామంటే దీని కేబుల్స్ ఇందులో ఇన్సర్ట్ చేసేసుకుందాం. దీనికోసం ఏం చేశానంటే చిన్నగా కటింగ్ ఒకటి చేశాను. దీనికి కట్టర్ పెట్టి కట్ చేసాను దీనికి సైడ్ అంతా, జస్ట్ కేబుల్స్ లోపలికి రావడానికి, ఇవి లోపలికి రావడానికి అనమాట. ఓకే, ఇప్పుడు మనం ఇందులో మదర్ బోర్డ్ ఫిక్స్ చేసుకుందాం. మదర్ బోర్డ్ ఫిక్స్ చేసుకుంటానికి ముందు ఏం చేద్దామంటే ఒక థర్మాకోల్ పీస్ తీసుకుంటున్నాను. కింద ఈ బోర్డ్స్ ఉన్నాయి కదా, ఈ స్క్రూస్కి ఇది టచ్ అయ్యి బోర్డు షార్ట్ అవ్వకుండా ఉంటుంది. అందుకని ఈ థర్మాకోల్ ఒకటి ఫిట్ చేద్దాం. ఫిట్ చేసుకొని దీని మీద మదర్ బోర్డ్ పెట్టేద్దాం. ఈ మదర్ బోర్డ్ దీని మీద పెట్టేద్దాం. మదర్ బోర్డ్ పెట్టేది ఓకే. ఇప్పుడు ఈ మదర్ బోర్డ్కి ఏం చేద్దామంటే నా దగ్గర 1.5 ఇంచెస్ నట్ బోల్ట్స్ ఉన్నాయి. నట్ బోల్ట్స్, ఈ నట్ బోల్ట్స్తో ఈ బోర్డ్ ఫిక్స్ చేసేద్దాం. ఇప్పుడు ఏం చేద్దామంటే ఎస్ఎంపిఎస్ నుంచి కేబుల్స్ ఇటు పక్క నుంచి తీసేసుకున్నాను, ఈ పక్క నుంచి ఫ్లెక్సిబుల్ పైప్ పెట్టి. ఇప్పుడు ఈ కేబుల్స్ని కనెక్ట్ చేసేద్దాం. కనెక్ట్ చేస్తాము. ఇప్పుడు మనకి హార్డ్ డిస్క్ కావాలి. హార్డ్ డిస్క్ నేను ఏం చేస్తున్నానంటే ఇక్కడ పాత ఎస్ఎస్డి ఒకటి ఉంది, ఎస్ఎస్డి కనెక్ట్ చేసేద్దాం. సాటా కేబుల్ కనెక్ట్ చేసి ఈ కేబుల్స్ అన్ని జాగ్రత్తగా రూటింగ్ చేసుకోండి పక్కకి. తర్వాత మనకి ఇబ్బంది లేకుండా. ఇక్కడికి ఇది సెట్ అయిపోయింది. ఇది బేసు, ఇది మనకు కరెక్ట్గా స్క్రూ లేదా ఈ స్క్రూ కూడా ఫిట్ చేశారు. చూడండి, ఇది కరెక్ట్గా ఇట్లా మనకి ఎడ్జ్కి వచ్చేసింది. దీనిపైన మనం ఇందాక దీని ఫ్రంట్ ప్యానల్ ఒకటి సెట్ చేసాం కదా, ఆ ఫ్రంట్ ప్యానల్ దీని మీద సెట్ చేద్దాం.
ఇది వచ్చి దీని ఫ్రంట్ ప్యానల్. ఈ ప్యానల్ జస్ట్ ఏం లేదు, దీని మీద ఇలా ఇన్సర్ట్ చేసేటు. మనకి ఈ రకంగా వచ్చేస్తుంది అనమాట క్యాబినెట్ అంతా. దీన్ని టోటల్ ఫిట్ చేసి మీకు చూపిస్తాను ఇప్పుడు. దీనికోసం ఏంటంటే ఈ ఫ్రంట్ ప్యానల్ దీని మీద కూర్చుంటానికి ఇప్పుడు మనం ఇక్కడి నుంచి ఇక్కడికి లాంగ్ థ్రెడ్ స్క్రూస్ వేద్దాం. స్క్రూస్ వేస్తే ఇక ఫిట్టింగ్ అయిపోతుంది. మనకు కావాలన్నప్పుడు ఈ ఫ్రంట్ ప్యానల్ ఓపెన్ చేసుకుంటాను కుదురుతుంది, డైరెక్ట్ ఫిట్ చేయకుండా. ఓకే, ఇది వచ్చేసేసి పవర్ కేబుల్ వైర్స్ అనమాట. ఇది ఇక్కడ మీకు ఇస్తాడు. ఇటు పక్కన వచ్చేసి పవర్ ఎల్ఈడి, ఇటు పక్కన వచ్చేసేమో రీస్టార్ట్ ప్లస్ పవర్ ఆన్ బటన్స్. ఇటు స్పీకర్ అయితే కనెక్ట్ చేయట్లేదు, జస్ట్ ప్రస్తుతానికి ఆన్ ఆఫ్ ప్లస్ ఎల్ఈడీస్ కనెక్ట్ చేస్తున్నాను. ఓకే, ఇది వచ్చేసి ఇది ఆర్వెక్స్ గ్రాఫిక్ కార్డు 2GBది, అది కూడా పెట్టాను. ఓకే సరే, ఇప్పుడు ఈ కేబుల్స్ ఆ ఫ్రంట్ ప్యానల్ దానికి కనెక్ట్ చేసి మీకు చూపిస్తాను. ఇప్పుడు మనం బోర్డు అయితే ఫిక్స్ చేసాం, అంతా లోపల హార్డ్ డిస్క్ కూడా ఫిక్స్ చేసాం. ఈ ఫ్రంట్ ప్యానల్ కూడా నేను ఏం చేశానంటే మొత్తం షోల్డరింగ్ చేశాను. ఎల్ఈడీస్ ప్లస్ ఈ బటను, పవర్ బటను, ఎల్ఈడీస్ మొత్తం పెట్టేశాను. దీన్ని ఏం చేద్దామంటే క్లోజ్ చేసేద్దాం. ఈ రకంగా క్లోజ్ అయిపోయింది. దీనికి ఏం చేద్దామంటే ఇది డోర్ ఓపెన్ చేయడానికి క్లోజ్ చేయడానికి ఏం చేశానంటే నేను ఇలాంటి స్క్రూస్ ఒకటి తీసుకున్నాను, లాంగ్ స్క్రూస్ నెంబర్. ఇప్పుడు ఏం చేద్దామంటే డైరెక్ట్గా దీని నుంచి కిందకి బోర్డులోకి ఫిట్ చేసేద్దాం డౌన్కి. ఈ నట్ బోల్ట్ వేసి బిగించేస్తున్నాను. సైడ్ కూడా అంతే. చూసారా, ఈ స్క్రూతో దీన్ని ఇక్కడ నట్ బోల్ట్ పెట్టి బిగించేస్తున్నాను. ఇప్పుడు ఏమవుతుందంటే కరెక్ట్గా అది మ్యాచ్ అవుతుంది, ఇది మ్యాచ్ అవుతుంది. ఇది కొంచెం లూజ్ ఉంది. ఇప్పుడైతే ఫిక్స్ అయిపోయింది. చూడండి, మీకు ఒకసారి నేను ఓవరాల్ వ్యూ ఒకసారి చూపిస్తాను తర్వాత. బ్యాక్ సైడ్ కూడా కంఫర్ట్ అయిపోయింది. ఎస్ఎంపిఎస్ కూడా కరెక్ట్గా అట్లా సెట్ అయిపోయింది బ్యాక్ సైడ్. ఓకే ఫ్రెండ్స్, ఫైనల్లీ మన CPU అయితే రెడీ అయిపోయింది. ఒకసారి చెక్ చేయండి ఓవరాల్. దీన్ని టెస్ట్ చేసి చెక్ చేద్దాం రన్నింగ్ కండిషన్.
చూసారు కదా, సిస్టమ్ అయితే ఆన్ అయింది. దీని పెర్ఫార్మెన్స్ అనేది చెక్ చేద్దాం. ఇది ప్రాసెసరు, మదర్ బోర్డ్ గిగాబైట్, ర్యామ్స్ DDR4, గ్రాఫిక్స్ 2GB NVIDIA. ఓకే, సిస్టమ్ అయితే బాగానే రన్నింగ్లో ఉంది, ప్రాబ్లం లేదు. ఓకే ఫ్రెండ్స్, మనం పెట్టిన 2 LEDలు కూడా బాగానే వర్క్ అవుతున్నాయి. ఒకటేమో HDD LED, ఒకటేమో పవర్ ఆన్ LED. చూసారు కదా.